ఈ వీడియోలో గోధుమ పిండి హల్వా ఎలా చేయాలో తెలుసుకుందాము. కావలసిన పదార్థములు: గోధుమ పిండి 1 కప్పు, పంచదార 1 కప్పు, 1 కప్పు నెయ్యి, యాలకుల పొడి, బాదం పప్పు ఫైన్ గా చాప్ చేసుకోవాలి, 1 కప్పు వాటర్. తయారీ విధానం: ఒక పాన్లో 1 కప్పు పంచదార, 1 కప్పు నీళ్లు పోసి స్టవ్ సిమ్లో ఉంచుకుని నీటిలో పంచదార కరిగేంత వరకు తిప్పుతూ ఉండాలి. కానీ ఈ మిశ్రమం పాకంలా అవ్వకుండా పంచదార కరిగిన వెంటనే వేరే బౌల్లోకి తీసుకుని పెట్టుకోవాలి. ఇప్పుడు వేరొక పాన్లో 1 కప్పు నెయ్యి పోసుకుని కాగిన తరువాత 1 కప్పు గోధుమ పిండి తీసుకుని నెమ్మదిగా నెయ్యిలో వేస్తూ ఉండలు కట్టకుండా తిప్పుతూ ఉండాలి. ఈ పిండి కలర్ మారేంత వరకు నేతిలో బాగా ఉడికించుకోవాలి. ఇప్పుడు ముందుగా పంచదార కరిగిన నీళ్లను పోసుకొని కలుపుకోవాలి. ఈ మిశ్రమం బాగా దగ్గరగా హల్వా మాదిరిగా వచ్చేంత వరకు తిప్పుకుంటూ ఉండాలి. తరువాత 1 టేబుల్ స్పూన్ యాలకుల పొడి వేసుకుని కలుపుకోవాలి. చివరగా చాప్ చేసిన బాదం పప్పును వేసుకోవాలి. ఇలా తయారు చేసుకున్న గోధుమ పిండి హల్వా సర్వింగ్ బౌల్లోకి తీసుకోవాలి. చూస్తుంటేనే తినాలనిపిస్తున్న గోధుమ పిండి హల్వా రెడీ.